ရီးသမားအလုံးကို guide channel ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။အခုတစ်ခါမှာတော့စာရေးသူအောင်စိုးရေးသားထားတဲ့နေချက်ကိုတော်လန်တော်ဗဟုသမားဆိုတဲ့စာအုပ်ကလေးရဲ့စက်သိန်းပိုင်းကိုထုတ်လွှင့်တင်ဆက်ပေးခြင်းပါတယ်။ဟုတ်ကဲ့ပါ။ဒီကနေ့အတွက်အကြောင်းအရာလေးကိုတော့ကျွန်မနင်းကတင်ဆက်ပေးသွားမှာပါ။ဗြိတိရှားတွေရဲ့အင်အားတောင်းလမှုကြောင့်ဇလင်းဘက်ကမင်းကြီးဥဒမရဲ့တပ်တွေကစုပ်ပေးလိုက်ရပြီးတဖြည်းဖြည်းပွင့်မြူနယ်မျိုးအတွင်းပေါင်းစည်းမိတယ်။နယ်ပယ်ချင်းမြောက်လာပြီးတော့စကူဘက်ကစုပ်ပေးလိုက်ရပြီးလေကိုင်းကိုပါလက်လွတ်လိုက်ရတော့တယ်။1888ခုနှစ်ကုန်ကန်ပြီးတော့မင်းကြီးဥဒမရဲ့တပ်ကအင်အား3ပုံ2ပုံသာကျင်းပြီးတော့တိုက်ပွဲမှာကြာဆုံးသူတန်ရာရသူနယ်ကျဲတို့ထံမှလက်နက်ချသူဖမ်းမိသူတပ်ကထွက်ပြေးသူတွေနဲ့တစားတစားအင်အားချိနဲ့လာပါတယ်။မင်းကြီးကတပ်ကိုရွှေပန်းမြေပြားတွင်စူးစီးလိုက်ပြီးတော့တက်အင်အားကတထောင်ခန့်တော့ကြံမာတော့တယ်။မင်းကြီးဗိုလ်ဓမ္မကနေကျဲတို့ကိုဆက်လက်တိုက်ပွဲဝင်ခြင်းကမနိုင်တော့မှသိပြီးတော့သို့တော်တော့စစ်မြေပြားမှာသာအသေးခက်မဲရန်သူကိုဘယ်တော့မှလက်နဲ့မချလို့တဲ့မြမဇာတိမဲလေကွက်ကြီးကျဲအလင်မလင်းဆိုတဲ့စိတ်ထဲနဲ့တိုက်ပွဲဝင်ရေးကိုသာအချိန်ရှိသဖြင့်လုံပန်းကြံစနေတော့တယ်။မြိုင်ဝေတော်ကြီးဤခီးဝေကြီးနီးတက်တက်တေတော်ထက်ကဆက်လက်တက်ညီတက်စီတက်လျင်သားစင်မြင့်မြင့်ပြောထုံးဖြစ်အောင်တက်စီတက်မဲ့ကိုနဲ့တက်ကိုနှင်းဆက်လိုက်မိအာတန်ရီ၍ဥလည်မတုံထမ်းမှာကုန်လုံးလဝဲတုံတော်အမေကြီးရဲ့နန္ဒီတေနာပြုတ်လင်္ကာပိုက်ကမြမရရဲ့တက်ကိုအချီနီးဆွတ်လို့ရမယ်စာတိုင်းမြည်တွေတိုက်ပွဲတွေမှာသက်ဆုပ်ကျိုးပန်းကြတဲ့ဂုံဘုတ်ကိုဖော်ညွှန်းထားခြင်းမှာမင်းကြီးဗိုလ်ဓမ္မကသာသနာတော်ထုံးလင်းတောက်ပါ၍ဒေသစာရေးကြာမြင့်ခဲ့တဲ့အထေအမပြေတီတာကိုးကွယ်ခဲ့တဲ့ပါဝါရီကာယုံခေါ်ရွှေပန်းမြိုင်ဖျားရင်ပြင်ပေါ်မှာစီမီးတထောင်ပူဇော်ရဲစီမီးရောင်နဲ့ဝင်းလက်ဖျားကြနေတဲ့ရင်ပြင်ထက်ရဲ့ညာချမ်းမှာမင်းကြီးဗိုလ်ဓမ္မကတက်မှုတက်သားပေါင်းတွေကိုစုဝေးစေပြီးစစ်ထွေမင်းကွန်းစကားပြောကြရန်ဖြစ်ပါတယ်။မင်းကြီးဗိုလ်ဓမ္မရဲ့နောက်ဆုံးမင်းကွန်းဖျားရမီမို့တက်မှုတက်ဖို့တက်သားပေါင်းတို့ဟာပားပြင်မှာမျက်ရည်အတီးစီးကြရင်အန်တဲကြီးကြီးနဲ့ညီသက်စွာနားထောင်နေကြတော့တယ်။ဘုံမူအကျက်တက်သားပေါင်းတို့ကိုတော်စကားကိုရှေ့ရှေ့ဝေးဝေးမပြောလိုဘူး။တိုက်ပွဲမှာတိုက်ရင်အသက်သေးတာထက်မြတ်တာမရှိဘူး။တိုင်းပြည်နယ်လူမျိုးတွေအသက်ဆုံးရတာပဲ။ဒိုလက်ထက်မှာတော်လန်ရေးမအောင်မြင်ရင်ဒိုသားမြင်းမြင်းလက်ထက်ကြရင်အောင်ပွဲခဲရမှာပဲ။နေကျဲမိစာတက်တွေရဲ့တိုက်ခိုက်မှုကိုဒီရွှေပန်းမြိုင်ဖျားခန့်တက်ကနေပြီးအောင်ပွဲရသည်ထိတိုက်ကြမယ်။ဘုံမင်းတို့တိုက်ပွဲမှာသွေးကြောင်သူတစ္ဆာပြတ်သူအလုံးသေတယ်မယ်။တက်မှုတက်သားပေါင်းတို့ကတိုင်းပြည်တွေအသက်ဆုံးလွန်ရန်ဝင်မလေးသူတွေပြပြီးမင်းကြီးစကားကိုစောတကားမတက်ခုခံတက်တွေပြင်းစင်စရာရှိတာတွေကိုအပူတပြည့်လှုပ်ဆောင်နေကြတော့တယ်။လေကိုင်းကအရင်တက်ကလည်းစုတ်ခွာလာရတာကသုံးရမြကြာမြင့်နေပြီးရွာခိုင်ဂေါတိတာယုံစကန်းကိုလက်လွတ်ခရရပြီးမုံမြောက်ဘက်ချမ်းဒေသရဲ့စစ်တရင်ကိုမထောင်လန်းနိုင်တော့ပါ။ခုခံစစ်ပွဲကိုအာပါတရာမစင်နှဲလိုက်ရပဲစာတိမဲနေပါစွာနဲ့တင်စည်းစိမ်မှမလျော့ပါရင်အာမခန်သည်ဆိုရဲဗီဒီချာနေကျဲတူရဲ့ပရိရဲ့ဝေဝေစကားလုံးတွေကိုတတ်မှတ်မောယုံကြည်မှုနဲ့စစ်မျက်နှာမှာရှိတဲ့တက်တော်တွေကိုရန်သူလက်တို့ထိုးအပ်ခဲ့တဲ့တေဘောပီရင်ရဲ့အပေါင်းပါရရဲ့ကိုကျိုးကြည့်မှုကြောင့်ရှက်ဖွယ်လေးလေးသူ့ကျုံဖျားကရာဇဝင်ရိုင်းလွတ်လာတယ်။ဖြစ်ရနောက်မှာမြမပြည့်အနဲ့တော်လန်မှုတွေကြောင့်စစ်တလင်းပြောင်းဝုန်တိဖြစ်ရချေပါတယ်။လေပြင်းလေးချင်းကမွေးပြတ်မနေရဲနဲ့နဲ့အလောင်းပုံနဲ့နေတာဖြစ်ရချေတယ်။မရင်းတန်တော့ကလပြူကလန်နဲ့စစ်တပ်များတွေကမင်းကြီးဗိုလ်ဓမ္မရဲ့တပ်တွေကိုစလင်းနဲ့စကုလေကိုင်းကတိုက်ထုတ်လိုက်ပြီးရဲရွာတွေကိုဝင်ရောက်မှွေနောက်တယ်ရဟန်းရှင်လူဘသူကိုမှမချဲစစ်ကြောမင်းမြတ်တယောင်နဲ့ဖနက်ခင်းသူကျိုးသူသူကိုနေရာပေးပြီးမျိုးချင်းစိတ်စားတိမဲရှိသူတို့ကိုဖိနှိပ်ဖန်စီနှိပ်ဆက်ကလူပြုတယ်။သဘုံလိုတမုတ်ပြီးတက်ပြစ်တယ်။စင်ဖြူကျိုးမျိုးအနီးယခုဆက်မှုလျာထွန်ဆက်စခန်းနီးဆက်တိုင်းလဲဆက်တိုင်းစင်နေရာတို့ကိုလူသက်ကုန်းနေဖြစ်ပြီးတော့၎င်းတို့တက်တဲ့အလောင်းကိုသကြိုခွေမပေးကြီးတယုံလင်းတာတော်တော်ခွေတော်ဝုံနဲ့ပြစ်ထားစေပါရဲ့။စာနယ်ရိတ်ခါတွေကိုလူရက်ပြီးဖျားပထိုးစေတီထပ်ပနာတွေကိုဖောက်ယူကြတယ်။ရွာလုံးကျို့မိရှုဖြက်စီပြီးတော်လိုင်းသမားတွေရဲ့မိသားစုတွေကိုနင်းနေတန်ပေးပါရတယ်။တချို့ကြီးရွာတွေကိုဖျက်ပြီးရွာကြီးဖြစ်ကိုပူးပေါင်းစေပြီးမြို့ပြဖြစ်စီပင်ဖွံ့ဖြိုးတဲ့မြို့ရွာကြီးတွေကိုရွာသိမ်းရွာငယ်ဖြစ်ရော့ကြအောင်မြို့ကိုရွာကိုဖြစ်အောင်ဖန်တီးပြုလုပ်တယ်။ရွှေပန်းမြိုင်ဖျားတိုက်ပွဲကမင်းကြီးဗိုလ်ဓမ္မရဲ့နောက်ဆုံးအင်အားနဲ့ခုခံစေဖြစ်ရချေပါရတယ်။ရွှေပန်းမြိုင်ဖျားရဲ့တစောင်းစရက်တွေကခန့်တဲ့အတွက်ကောင်းမွန်တဲ့အကာအကွယ်တွေဖြစ်ပြီးမြောက်ဘက်မှာခြေသေးသုံးကောင်တန်းပြီးတောင်ဘက်မှာခြေသေးနှစ်ကောင်တန်းထားပါရယ်မုံချခုဇေဒီယန်ဆက်ရှိစုနဲ့တက်ပယ်လာတဲ့ရွှေပန်းမြိုင်ဖျားကမင်းကြီးဥဒမအတွက်တမင်ခုခံစစ်ပွဲဆင်နွှဲရင်တိစောက်ထားခဲ့လေသလုံးလို့နှက်တီဝါတို့သာသိနိုင်ပေမဲ့
ရန်သူနေတဲ့အင်္ဂလိပ်တပ်တွေကရွှေပန်းမြိုင်ဖျားကိုတောင်မြောက်အရှေ့အနောက်လေးဘက်လေးထဲမှာဝိုင်းရံပြီးမင်းဘူးနယ်စလင်းမြို့တွေကအမတ်ချောက်တပ်မဟာရဲ့စစ်ကြောင်းတွေကတပ်ဖွဲ့ချင်းပူးပေါင်းချစ်တက်လာကြခြင်းမှာဗြိတိသျှတပ်တွေရဲ့စစ်အင်အားကလည်းတထောင်ခန့်မှရှိပြီးတော့ဗိုလ်တမိုင်းတပ်တွေကဖျားတွင်ခန့်စစ်ကောင်းတဲ့နေရာမှာနေတဲ့တပ်တွေကိုခုခံတိုက်ခိုက်ကြတယ်။ရွှေပန်းမြိ
ကလာတက်ကအင်အားအများဆုံးဖြစ်ပြီးတော့ဖျားနေတဆက်တဲ့တောက်အထွက်လေးပါလုံးကကွာမစကန်းချပြီးတော့လက်ကောင်းစကန်းချရတဲ့နေရာကိုယခုခါကလကုံရလို့ခေါ်ပါတယ်။တိုက်ပွဲကပြင်းထန်ပြီးတနင်္လာနေ့အကာအကွယ်ဖြစ်၍ဌာနေလန်စုပ်ကိုရင်ဆိုင်တိုက်ပွဲဖြစ်လာတော့တယ်။ဌာနေရှင်ရီတို့မြန်မာတပ်တွေကိုဘယ်ကလာတို့နိုင်စေမီနီလက်ဦးမြန်မာတို့စည်ရည်တာနေသည်။နောက်ပိုင်းအင်္ဂလိပ်တို့ကတိုက်ပွဲပြောင
ပမာရိုအေးနေစာပြုလာပါတယ်ပီဒီရှာရိုပမာစစ်ကူလက်နဲ့လူအင်အားတပ်ဖွဲ့ဖွဲ့နဲ့ရောက်လာမစဲဖြစ်ပြီးမင်းကြီးဗိုလ်ဓမာကိုရွှေပန်းငယ်ပြားမှာပိတ်မိနေပြီဖြစ်တာကြောင့်အင်္ဂလိပ်တပ်တွေကအသေးရရအရှင်းရရနောက်ဆုံးတိုက်ပွဲပွဲသိမ်းလို့ရအာတုံတိုက်ကြပြန်တယ်မင်းကြီးဗိုလ်ဓမာကိုတချီတည်းနဲ့အမိဖန်ရဲ့တော်လန်တိုက်ခိုက်ပြီးကြောရုပ်ကိုလက်စာတော်ခုတ်ဖဲပြရအာတုံကျိ
ไม่ใช่ในนั้นจ้าใจคุยมาตลอดว่าตัวเนี่ยวันยันทาร์กลาเตอร์ดีกูพอกทัวร์เย่สิบอยู่ว่าชามาบีโร่กลาเตอร์ดีกูพอกทัวร์มีกลาเตอร์ป่าเรนี่มาพอมาทัวร์กลาทูเจเจตีตีเรนี่ก็พอกทัวร์มีกูแต่จะทั้งกูเชื่อตัวแต่เสียเจ้าเนี่ยเลี้ยจ้าว่าประมาณตัวดีกูพี่จ้าไม่มานานกันดูตีเด้อกลาเตอร์เล่นเนี่ยมาตีน้าโจก็ประมาณด่าเจเนี่ยสี่เอ็มเอลุยเย่เจ้าสิบเอ็กกูสัตย์เนอร์เลย จะทำอะไรก็ประมาณสองท่ากูแล้วเนี่ยมาว่าเสียงตีสีน้องท่าจะไปจะแค่เนี่ยยาตันไปยุ่ยก็แล้วแต่จุดเอาเนี่ยก็จริงเขาจริงวิ่งพอทัวร์ไปรอก็เลยพิวก็เลยเนี่ยจะดีก็อีตัวต่อประมาณสามที่แม่สามที่ตัวมีชีสูเรสิจเนี่ยตะโกนพนันมาท้าเชียร์วงวงใจใครจะเสียใจมีกูก็พาวมาเชียร์วิ่งยามาจุ่ยบุราจ้าเจ้าดูดงวิ่งจะเปียบหาเลยมีมามีเจตุยเขาเนี่ยก็จะเปียบเจ็บกันนี่มีช่วยแบ่งใหญ่พยายามก็พอทัวร์เขียบไปรอ พี่ลงจอยาบกุสกอลาเกจาร์เอลังเนียโอทุยมีมาเก่าหนอวะพอทัวร์ลานายเกเรมีมาตากาอาจารย์นิโรยเลก้าไม่สารุตุยเนสีเทนีบีชินุยเนจอจีควายุจาร์เรปีดีชาจัดดีกาคิดจามยาอังไงมีบีพยูพยเอพิโตเลขนาจิเมจักกุสุจีบีจอลันจัตตารินากุทัจจามกว่าไล่แลนจาวาร์เรปีลงจอยากุตีมาลายบีเมจีอูดมาเอจังจิโกคันเจลูเจสเวบีโอ เชคูใจน้องลูรู้จังเนี่ยกูแค่ใจกุ้งลูกขวานี้จะเสียบ้างมีจีบูดมาจะดีกามีจีจังกูจะเป็นเพียงคู่เวมีโอมีจีจังมาจะสแกนชาบีเนเจอร์กูคู่กันเสร็จสิ้นเวียนพี่ฮาร์โรเร่ช่วยแบ่งใหญ่ใจเวกูเท่าใหญ่จาร์เรตีตัวเด็กกูเด็กใจขยันเร่มีจีบูดมาจะก้าสิบแปดดีลูกมาสู้ตาโตเลยเล่นในลูกตัวโจเดลี่ช่วยบ้าบีมีจีจังว่าคู่กันเอเยสเวก้ามูเนียพี่บีมีจีบูดมาก้า ชาวมาเยี่ยนเสียงเนเจอร์เอ็งเล็กโอเชโมเยี่ยมมีจีจังก้าสัจเจงเอเยคุมีจีจังก้าเยี่ยมเปียบบีบาบีมีจีจังมาสัจเจอาพิวเกเรจัตตาฮังลีเนจัตตาเตติโกมีจีจังเอเชมีโจดังตบาวาเซย์เซนิกาหนุ่ยทวีสาจูโซบีแค่ในฮังโกเยเนงเงตาเป็นเซียงเนกลาเตติโกคู่กันได้แค่ไหนเนแค่ในตะกูพิลาบาร์เร่ปีดีชาเตติกาเลแกมามยังเนเจ้าดีชูรีเตเป็นชงเน โจจีเป็นสิทาร์เรมินจีจังก็ไม่เคยมีไล่มาลาเป็นเนลิเบลีเรมาตาเป็นสุวรรณทาจาร์เรสกุเอียชาพูจีเนเจอร์ดีกามิวจิปมาเจอร์ดีกูเนนิอารอเอียชินเนตุโกไว้หัวมีเอเบียนิงนิลีชิบาร์เรโทมาเดเซเอียจิตุโกสุบามีใจใครจาร์เรเอราจาวเจเลติตาติดีกาโจเลยสักแค่นี้กูอันนั้นใจปีมาเป็นมาอักขระอะไรจิ้งจกพี่เตมินจีโปจะมากูไว้หัวเล่าเจนจาเจมาอยากคุยเลยมินจีจังมาอูโอจะมาเจอร์ดีเป็นมินิเจนจาเอ็งเลยดีกาชิดมีอาเอียกูพี่ลงจอนเนมิโกสุสง
ကလာတန်ကြွေအမီနဲ့နေသူတွေကိုခေါ်ပြီးရွာစောခန့်နဲ့ဂျီထန်ကြီးတွေစီကပ်ပေါ်တွေခန့်ထားပြီးတော့တောတောင်ခင်းနဲ့တောစုံအောင်ကြပုံးနေသူတွေကိုရွာပြန်စီတယ်။
ตบหูอยู่สาวยิ่งพมีลาดูโลกอยู่ว่าตาเรื่องมามาเวจูเซนเจเน่พี่ลองจ่อยอาการจะกุยเนี่ยมันนี่มาเวเลยเว่เรามาจูเซนสาวลูกบีเชี่ยเลยเว่กูจะกูได้สัตย์ใจเลยลูกขอว่าจ่าเลยตบหูพมีเวจูปีรอเมื่อส่วนชวนนี้จูเซนมาลาเมเนียมาจีเมเนียขออยู่ปีรอสัตย์ใจมาจูปีรอเมจ่อแล้วจะตาเรื่องจะเจริญเลี้ยวจ้าสิพี่ปีรอจูเมเปมีเสพเลยที่กามาไม่เนี่ยเลี้ยมาจ้าวะตบหูมาท่านเนี่ยตบหูท่านเนี่ยฮอร์ลีลูตัดเดลูจูจูบี สัตย์ใจเลยสิบาร์เองยามามีเจตุเบียกันเนี่ยสัตย์ใจงูอพยพมาเปลี่ยนใจยังใจมีใจอาจจะเป็นลูกเกจ้าบาร์เร่ทุกตัวยังใช้สอนในเนื้อมูอควยเย็บอยู่มีเสื้อมูจังทางเสียเสียเสียคุณเอกมาแล้วเนี่ยชาตุบังจะทำเนี่ยเลือดก็ไปดีชาเจลุยยังใช้หน้ากูอยู่บีไปดีชากาแล้วก็ต้องบอกจะต้องห้องเอกลุยยังใช้หน้ากูไปต่อเลยมีมีเยอะมากมันเลยเสียเอาไปเอาอย่าตัวปูไปรอเนี่ยจะมาข้างเว้นจะเนี่ยเปลี่ยนเขาอยู่บาร์เอง ตอนนั้นจะตายหรือเปล่าเอเชียเป็นแกงหัวตัวใหญ่ปีปูบาลูใส่สนามชีตเลยเมจิโบจะมาปูสูบานิลังกาจะมาอาจจะยุ่ยเฉยยังคุยเล่นในบาบิโร่เพื่อนผิวมิวเน่จะเสด็จสิเดงเพย์มิวเน่เสด็จตัวมิวเน่เรียจะเซ่เชคายยูมาโกมิโกยังเลยเงเพย์เน่เสด็จตัวมิวเน่ก็เอ็งเลยจะดีกาซีเน่ติงไปทลายปีเพื่อปาร์เอเชคายมิกาตัวจอมวาโกยาวจ้ากาทาวเชียนนั่นสั่งเล็กคนนี้เกรงกาเพื่อปีเอาเฉยไปอาตาจ้าจับจูบิโร่ เชคายเนี่ยจะเสด็จกลับไปกูเลยอากูยังไม่ยันไหนมากลับไปอยู่เนี่ยเอ็งเลยจุ๊กามีมีดอกกูทุนนี่จีมาเมจิกามันเลยเนี่ยไปรอมาอย่าเอาเวเนี่ยในทางเสงาเนี่ยไปรอมาสิเดมีไปยามีนี่ไม่ได้สบายหน่วยรุ่นเนี่ยตีจวนแกบีเนี่ยจะเอ็งเลยกูเลยสบายมีนี่ไม่ได้เนี่ยเชื่อมีเนี่ยสบายจุ๊กาจงหลังใจแค่นี้จ้าจ้าที่อาบีเอออารีมีเอเชียไปยาวอีโน่เนี่ยจะเส้นจีเออาจูจะคู่คู่เนี่ยรอบางสิ่งมีเมลุก็เช็ดชาวาเร่ ปีนี้ชาติที่ก้าจะพิจารณาเมื่อจีจางกูเวียนไทยเนี่ยเจริญรุ่นเนี่ยสมัยพี่สิวิสานเอเยก้าเข้าเข้าอังโลลาวีเมื่อจีโบจะมาก้าเมื่อจีจางมาจ้าเสียสาวผู้หญิงในไทยไม่พี่นายก้าสิกูยาสิโอตาเจ้าสิจุดจอยาวาร์เออารีเสียไปแกงกูเสียลูกชิ้นเมื่อจีอบโบจะมาก้ามีมีเอเลท้าบุรีเสียจากกูมีจริงสิกูยานายยันจ้าเออารีมีเสียไปแกมาเนเจสันจีใจเปรี้ยวหนีเดจอยังก้าวสองนิมยาเรศตัวเอง ผู้ช่วยเพื่อนก็เสียลูกไปเลยประตูตะเพียนน้องน้ำมันเนี่ยก็ไม่ใช่ช่วยลายอย่างเนี้ยสักตัวเองเพราะแกมาปูจูปูป้ามาปูเนี่ยจรูเนี่ยมันเลยเจ้าเสียจะไหวมาตอนนี้เลยเอเชียมีสายมีตาที่จะไม่ที่จะไหนมีตาหรือจะเอเชียตัวผิวแกเอามาลาบาบิโร่ก็เลยจะดีกว่าเชื่อใจใจยังอ่ะตัวเด็กกูเอียนี่มาพิจิเม่ยังคุรอไม่ใช่จะมาเป็นมีนี่เลยเชื่อใจแล้วเราจะเข้าใจไม่ใช่ไหมจ้าเสียว่าก็ไม่ใช่ไหนมา เงเพย์ยี่ใบมิสเตอร์เฮสกูไรปีหลงจอยมาลายเอาสแกนชาบีเมจิจางกูใจเย็นเจ้าสิ่งนี้รอเลยเรื่องเล่นเอาเมย์ผู้ช่วยเพื่อนยังลาบีเมจิช่วยลายงกาใจเพื่อนจะส่งตัวบีพี่จางปูป้ามาปูเนจอกาเลยแต่เบลเจเนแต่ส่งตัวบีพี่จางเพื่อแกมาปูจูจูตาเอ็งเลยกูจอยได้เคยเสียพี่จางปูจูยังเอียงกูรอมาตีเกียบว่ามีมีรูปกูมาลายเอาไหนตัวต่อรอเมจิกาต่อยเอาปูป้าเอ็งเล็กแค่นี้เนจิกูเล็กจอยใจไหนมีรอ อาจารย์ชีวิตแกมาจอแลนดูเรื่องชินิจังกูเลท้าบุรีมีอาสงชิมาเต็นเช่าพาร์เรอสักเรื่องก็จะสิ่งเหล่านี้จอแลนไหนแก่ใจอากูโลไม่ชิวไหนไม่แก่ไหนไม่พี่อาบูบอกโลเมจิกาไม่เช่ใจเลท้าบุรีมีนาโกอเก็คบีเมจิจะมาไปอยู่อเต็คแคมิโลเนเจโกเนเตชายใจอเมคแคมิลาสุเรทบอรากูเลท้าบุรีกูชอบอะไรเทเลท้าบุรีกับบูบังลุซิไม่ชิจาวะเชื่อมีจอจังตัววะเจมิจูรากูต้องได้จับบี ตัวเราเองเลยก็ใจใจเองอ่ะที่ตัดที่ตาชี้อาจารย์เชื่อว่ากันก็ต่อยอาบูบ่าวเองส่งเพียรไล่ไปทุกเจ้าน้ำมันเนี่ยผู้ช่วยไล่ของกูอามากูยาเสียงทาวน์เนาะเพื่อแกงอาบูจูเจ้าเสียไม่ถึงแล้วเนี่ยเชียงกระชินชิ้นจังเดินที่ตากับมิวเชตุยกันนี่กูอาทามีบีตัวพี่มิจิกาใจเย็นตีเข้มเนี่ยเจ้ากูไปร้องมาทุ่มเท้าสุริสัตย์ที่เมเน่จอแล้วยี่กูมาพี่เมเน่แต่ตัวเองจูบไปใจใจพี่บาร์เองมิจิจังอ่ะ แต่ทว่ายังอ่ะได้จะใส่ทว่ายมาพี่ไหนนะจ๊ะใจยังพอทว่ายังส่งเพียบีอาเทก้าจะได้พอทว่ายังพี่ไม่กล้าเลยเอียนจะดีก็วันวันใจใครไปมาตาอ้อมยังไหนไหมเอร่าจ๊ะและเจนเจนนี่เนี่ยตาชีเลยเสียตัวจราก้าเช่นจะดีก็คุณยังต้องเห็นลูลูปีพอทว่ายไม่ยังกูเลยแต่มาไปไล่ไปเองเมื่อจีจังก็วันยังทาร์เรตจะดีก็เลยชอบอันนี้พี่บีโร่เช่นจะสักแค่ลูลูปีทว่ายเนี่ยเธอสิ่งนี้เลยแล้วทั้งบุรีก็ตัวเจ้าสุนัยตัวเจ้าพี่ยังเมื่อจ
ချက်ဟူ၍ခွဲခြားစီစဉ်ပြီး
จอลายีเอจเวแผนงวยพี่สื่อสังทาร์เร่เซิงชวนงวยเจ้าแต่เปรียญญาชูตัวกูมีจีจังมาเลวันเมียวเนี่ยมีรอจู่กูเชื่อเป็นแกมาเลนเนียยี่กาพี่เจียเจียชูสังตัวมีพี่บาร์เร่มียาลีตังไต่เป้มงชางยี่ตีรากาเป็นมีเมียวเนี่ยจวนพี่แต่สิ่งมึงอ่ะมีจีเอตบอดว่าว่าใจกุยกาวิวัยกาสิ่งยากามาเร่เอาผู้แต่นาว่าตะทีกงปีหลงจอยอะไรนี่มาก้างเงยกุยกุยในจีจัง มองช่างเลยอาเป็นมาเมนูจุดต่อมีจีก้าจำยอดจะขอชินีบาร์เองเสียงต่างมามองหน้าตาลูกก้าการตีเนี่ยมีสองพิลลอปีสีว่าพิจารณาโกเต็นซาร์เออาเป็นยาลีต่างลูกมีปีชาจ้าเจม่าเอ็งเลยดูก้ามีจีจังมาไปมีนี่เป็นโปรตมาร์เดริโกอัสเซตเวสายยี่ก้าเปลี่ยนเลยอ่างวายยันทายมีจีจังก็วิ่งเอาใจใครนายจะพักก้าจูเป็นเลยชิบาร์เร่มีจีจังก็ร้อนจังก้าซาบิวบิโอเนียจันต่างเซจีคนนั้นไม่เคยเชื่อเลย จังเจนจวนที่สิบเอ็ดเนี่ยที่จำไม่ได้เชื่อมยังเจ้าจ่าเรื่องหัวยังไม่พิจารณามีจีจังเอาเวงกินสักแค่หนึ่งในใจเจริญก็ตัวดูเส้นใจใครลาวาเร่มีจีโบจะมากับพลังจิตเจ้าจังเสียรออู่เอ็นจ้ากันเนี่ยสาเต็มไปพิจารณามีจีจังเอาหน้าไม่แก่แรงกูพี่เอ็มเย่เร่ลาบีลาเกวินเดียมาอุปถัมภ์สร้างเลยสิบาร์เร่เสียรอเจ้าชีเป้สงสารจังว่าจะเส้นมีจีจังเอาหัวยังเล่นสิบาร์เร่เสียงเล่นเบาเอ็ดจังมาเวงแก่มาหนีจังมา มีจีเอ็กินเดสกันตะกุชิบิโอและกางกิสกันโอ้อันนี้น่าจะอยู่อะไรพิจารณ์จูเวนเองก็แคนดี้อันนั้นเลยเองพลังจิตจะอยู่อะไรก็ได้จะใส่เหตุการณ์ที่สาดิลลายเอาปูจาร์เมื่อสิลีเดจังใจเป้มีจีจังแกมันนี่สกันเนี่ยมองช่างจ้าเมื่อสิลีว่ามารอเองเลยกินเดสกันที่ชิบิและกางกิสกันโอ้ปูขยายจะกางหัวใจปีอันไงไปวีเปล่าจ้าสนิทเนี่ยจะเวียจริงเขาจริงถอยใจจ้าเร่ใจเป้ก็เนื้อเว็บไม่จ้าเลยปะ แล้วพัสดุเราจะส่งที่ใกล้ใจยาสีตัวเรียบีผู้ขยายเลนเน่สังดากาตัวเสือกันเดมูจังความยากละเจ้าเช่นนี้เนี่ยความยากเลยลูกพี่สมัยพี่จ้าเร่ผู้ขยายเมสลีใจเป้มาแต่ยานเนี่ยเป็นสิยามีตัวเร่จอเลนจะตากาจะเซนเนเจอร์ดีกาผู้ขยายจะมาแกมานี่จังอาจจะเซนเมสลีโอลายเอาใจใครเจ้าทะเลสานาทะเลยามีบาร์เร่แกมานี่จังใจเป้เอ็งเลยจะดีกาเมจิจังเอ็ดดีเอาไม่ติดต่อเลยแกมานี่จังกินสักแค่เนียกุโรสานาตีบี เอราเจ้ามีอะไรต้องใจเป๋ไม่เส้นไม่มีต้องยันรู้ลิ้นอายุจะใช่เนาะแกมานี่ต้องกินสักแค่มาเจ้าเลยเหี้ยสุก้าเปลี่ยวเปล่าไม่ใช่เจ้าอะไรที่กูติ้งไปไหนมีเจ้าเลยจะตารู้อธิการใจเช่นเจ้ากะลาจะตารู้เนี่ยจะตาใจยาบีสักแค่ดึงเอาเพิ่มมีตัวกูอยากกูเนี่ยมาเว่กังเพียกูมีอะไรไปเถอะแต่แค่ตัวลูกกูก็เจ้าเลยจะตามยาบีพลังจิตยาก็ยิ่งกับบุบีเนี่ยมาเว่ไม่เปลี่ยนใจไป แกมานี่กินสักแค่มันยาอินิมูจ้าไม่เปลี่ยนใจสิ่งสิ่งยาไม่จริงจริงจ้าเอาเพิ่งกันอะไรเพราะกูเชื่อว่าป้าวิมาเร่แล้วก็หนูก็กังเพียแต่เกเรแกมานี่จังกินสักแค่เนี้ยกูเช่นนี้แต่กูลงจังลูกเข้าไปเร่เช่นใจไปมารอผู้เขียนจะส่งแกไปเร่ยังลีต้องใจไปมาซาเดมีเนเจอร์ก็แกมานี่สักแค่กูวิ่งเอาใจใครลาบีจะเนี่ยนี่รอมีจีจังแค่เด็กสักแค่กูเขาลาโรมาตีจ้าลาวาเร่ทุจ้า ใจเย็นพอทรมานแล้วจะเล่นกูยืดเจ้าสิโรเร่เสียดูดรอไปมาจอลัยก็สั่งปูอินพูกาเงาเพ่ไปเลยพะอายเสียดูดรอไปสิจอลันจะได้ตามมีจังเปลี่ยนใจเจ้ากูจะไหนมีจิกาเทศาสิเรลเท่าบริจเวกงยูมีอาวาเร่ทางเสียเสียใจเจ้ากูเนี่ยก็สาบีปูจะมากันเนเจอร์สั่งจีรุกูต้องเนี่ยจอมยาลูกสองลาบีเอียจีมาเร่พิธีชาเนเจอร์จีรุกูต้องเนี่ยจันจันเอียริมีน้าเป็นเช่ มินจีโบจะมาอังเวดีเอพี่บาร์เร่ทางเสียเสียใจกูกูเนี่ยนิสันดีมินจีโบจะมาใจใจอังเวดีงูลิงอาเจพีตีจุยเองมองจังจีลิงอาสงสัยพี่เนี่ยสาวซีซีนี่บาร์เร่ยาลีดังใจเป้ตัวมาหกมองยี่สี่งูใช่เต้มินจีจังสักแกงอ่ะตะเขาเจ้าจอมีเอจิงอ่ะซาเจมีสักแกงจะกูหลงลุลุยยาพี่ลาเร่ ลีอายุมาเนเจอร์เนี่ยน่าสงสารคนจีเม่สิบเอ็ดกูเสียหน้ามีพี่วีพี่เสียหน้าจีมามีจีโบจะมาเอเจเนชิมาสุยวีตระหนักกงจีเม่เล่าจ้าวีเสียมีพี่งูทรยารมีเสียมาเป็นยามเป็นยามเป็นก้ามีมีรูเจลเนลูตุอัสสัมเจนตาลมีตระหนักกูจานเอพับยามเป็นพี่วีมาใจมีก้าช่วงเนี่ยนี่บ่าวีทุกเจ้าอาซานีเป็นมาตัวพี่วีเตียมากูมาเจ้าใจเย็นตีเย็นมีจีจะตาลมูใจเป้มาสักเงา เตลูตบอทาวีปูจ้าบาตามีมาทุนเนี่ยจะเลี้ยงแต่ในกองที่นี้จะเจ็บพี่บาร์เองมีมารู้ก็มีที่ยังกูมามามูเจ้าสี่เล็บเป็นตัวกามามามุยเก็บไว้
มีดีลูโมโกมาอุญโญลเซมิชิเวมิมิโรเยบาตาตาดนาเย็นเจมูลุลเลเยโกทิบาสอกาลาเรยันดูฮุดะมยาโกไตโตเยเอเมเอเตชิจาบิบาเรเมนจิโปตะมากาไตทเวเยเซนเดพินิเรตะตาริโกโพเมอเจตะตาปองโนอัตถะโปเรอเมโกนากันจาไตปวยปิเยโยมาบัตตะบิตะเผ่านิเยจาโรโกโรเชนิกาวินสะตเวเมเมจิกาเปียวโซบิเจเดโกวินเยสะตเวเยเปนเซนโนเร เนเจโกดูใจเว่ยเงยจ่าเรเย่บ่เย่บัดดีกาเสตเวกันนี่เชิงส่วนนี้นี่วิสกามยามยามมาเปลี่ยนใจจ้าวะเลี้ยงเปลี่ยนมีพี่เอลิมยันชีเตจ้าอะไรเมจิเอเลียนจักกาเป็นลามาเตสิสกูบะกูพาวเตย์โจเป็นใจแข็งบีโร่ชีบีเตพีโบตาซีโบชีบีเตดีกาใจจูใจแข็งบีบีดิชาใจจูสแกนชาเนเร่เป็นลวนสแกนกายเตสิสแกนดอบยาจีสแกนนี่กูจะเปลี่ยนใจเวนใจแข็งเชื่อปาร์เร่มองจังบะมาเล่พลันเจนอุปู ตนาว่าเจ๊กไก่มาอู่เลี้ยงปีหลงจอรมาจะสวยบีเนเจจะสแกนนี่ก็เล่าผู้จัดดีก็จะพยายามเนี่ยหุ่นใจต่อเลยเส้นยานาโกเนียโกจะพยายามเนี่ยหุ่นใจเส้นพี่บีตัวมาเนเจจะกูจ้าวมีมียาวมีมาเกนัยอาชีพเจสกูมาปีไหนมามีมาใจดูอ่างเมียร์เราไหมมีจีเอพอทเวมูริกามาดันจ่าเรล่ะแต่เรื่องใจใครมูจ้าอันนี้ก็ใจเว่ยกูเห็นสัญญาเรกลาจะดีจะเปียตัวเองก็ต้องเกี่ยวเปียลว่าใจอะไร สักแค่ชายานี่อะไรก็แค่เด็กเกิดดูใครมาจ้องดูในสาวนี่มั่วใจวิมีมาจะดีก็เอลเวดิกูชินีวิ่งมีใจวิอันนี้ก็ใจใครในใจพี่บาร์เรพลันเจนกล้าต้องเสด็จก็อันนี้เนี่ยตาอุปุจะสักแค่ไปกูทับยีลานายมีตนาว่าก็กล้าจะกล้าเลยแต่พี่วิอุปุสักแค่กูพี่บีตนาว่าจะสักแค่กูเว้นสิ่งเล่าเท่าบุบุโมสุก้าจีตีวิจะส่งยาอะไรอุปุจะกูจะวิวใจใครจะปูจูก้าพี่ลาเรกล้าเรก้า เส้นเป็นยัดลูกพี่ตัวบีไว้มีเวียนดูกาเพิ่มมีตัวบาร์เออุปุกล้าจะเลยจะเปียบีปีหลงจอบกูปีลาจะบีโรยอบบูมามาอู่เลี้ยบีใจเปิดจะส่งหน่อยแล้วเอาตาตาริกาชอบบูจะส่งจริงจังกล้าจะสักแค่เงาไว้ใจเนียมามีอะไรต้องไปกูส่งลาบีมาอู่เลี้ยบีมากล้าจะก็ถ้าใช่มากกว่าไล่ใจปีหลงจอบกูเหี่ยวลาเลยจะกลายใจเปิดมาปูไม่ก่อนใจใครมุจังกล้าจะก็เกษตรกันเลยปีลาบี มีอะไรต้องไปกูแล้วนี่จะว่าเรื่องปีหลงจะมาชี้เรื่องที่ก็สักแค่เงาเวียนใจแข็งก็สักแค่จุดอันตรายใจมันเลยกูเบ้เมื่อจีอุตมาเอ๋พงศ์จีจังติดใจกูอาใครมาพิวจะสวยชาจริงจังพี่ปีผู้แข่งที่ผู้มีตาผู้เสียนิโรกาสิบอยู่มีอะไรต้องไปกูก็แล้วจะได้กูยังพิจารณาจริงก็ปีหลงจะสักแค่แรงกูอุติทวีลาจัดดีก็สิ่งแรกจะเรียนมีอะไรต้องกูไว้มีตาพี่ปีมีมาจะดีก็ พี่งูเกรงกับมีอะไรต่างกูสุยพี่ตั้งแต่ทารามูจะป้องสู้เจเนกลาจะดีก็ไว้มีอะไรอันใกล้พี่ปีมีอะไรต่างใจเพื่อกันนับเป็นอย่างจีเนใจใครเดือดเพื่อว่ามีมาใจชูกาไก่หน้าจีเนมาทับยังนี้จีพี่หลงจอกาทว่าอะไรไหมกลาจะกูเสียมีเอซ่อนในใจเลยสู้ชีตัวจีลงยิ่งเสียมีในเดือดผู้เสียนี่เด็กก็เสียบริเวณเจ้าวาร์เรปิดชาจะดีเอแค่นั้นละมาจีเว้นตัวไปรอผู้เสียนี่เนี่ยยังไม่ต้องใจกา คะแนนละมาจนตอนนี้เซนบีเนี่ยพี่แค่ใจขยามเอี้ยกูมีมีสิขาโชวีเจ้าพ่อตัวเดียวผู้เสียนี่จะเอาไว้แค่ระยะจริงจังยามมาจะดีก็การดูแลก็เต็มทวีอิงเลยดูกูเปลี่ยนไว้เนี่ยแต่นาว่าพลังจีบก็ได้หลายเรื่องยามมาจะดีก็เลยอิงเลยจะกูน่าไปตีพี่ใจพี่รอพี่หลงจอบก็กล้าจะกันเลยเลยทัวร์ลาวาเร่ผู้แข่งที่ก็กล้ากูจะดีว่าไม่ยอมลาบีรอผู้เสียนี่ก็เกิดในใจเมื่อจีจังเนี่ยพี่หลงจอจ้า เราต้องกินสักแค่มาแต่ชาบีรอผู้มีตาเราแทงกูมีเนี่ยพี่ยาวลาบีจะกูเจ้าหน่อยโทรเชนอเลื่อนดังสักแค่กับผู้มีตาเงาเลยมีอะไรต้องใจไว้พี่เนี่ยเนี่ยไม่เล่นมาเกะมาอย่างนี้ไปบ้าบีตัวต่อเรามีตัวมากุญยูหุ่นยังไม่ได้ไปผู้แข่งที่กับมีอะไรต้องใจไว้เนี่ยเราจะแกงกว่าอย่างนี้ไปเลยหุ่นยังใจใครจีสักกูไม่ไปเลยผู้มีตาโกมีตัวมาไม่เปลี่ยนไปเปลี่ยนเลยบีผู้เสียนี่กูกูยังจีไรต่อมีอะไรต้องอ่ะตัวจะเปลี่ยนกูจะเปลี่ยน
ไม่สาตัวเนี่ยเชื่อใจเหรอเป็นสิ่งสารพัดสิ่งที่แต่งงานเสียงมีเพียงกูเรื่องมีผมยาตาเจ้าก็เล่าเท่าผู้พิจารณาเจ้าก็ได้ไปดึงงูส่งเวมีน้าสาวตัวที่สับเปล่าจุ๊ยจ่อยเนี่ยยามมาจะตายรึก็ตัวเด็กคนเดียวเจ้ากันได้ไปจีกูยังคงมีกูเจ้าก็อาจจะเนี่ยใจใครเนี่ยบีร์ก็ลาจะเดี๋ยวเลยจะเอาตัวเรื่องผมเองกันว่าจีเต็นจะส่งมีผู้สิ่งนี้ก็ลาจะเดี๋ยวไว้เพียงเนี่ยจะส่งตัวมาเลย มีมาจะดีก็ปุ่นจะส่งตัวตัวเลยน้ำมันสูบไปติงเงินสารีกูไปทาร์เป็นสิ่งเงินเสียรู้ผู้สิ่งนี้จะทารุอดีตใครวิจัยใครปี
จะลงอยู่จากสงเกียร์มิวชีตัวเล็กแต่มาเรียกมิมิตันเนี่ยกล้าแต่กูจะเผาแต่เวียนจากเจ้าพี่อารอเนเจเจเดียจะส่งเทียร์ยาชิบุเซงกันเลยไม่ตีลาวะเนเจเจก้าแต่ไปจุงกูไม่จวงตีทายปีหลงจอดจะสักแค่กูไม่ตีไม่ตาเปลี่ยนส่งในบีโอปีหลงจอดสักแค่กับมิสเตอร์ฮักก้าแต่ไปจุงกูไล่มาเลยสักแค่กูตาหลงจวงหลงในบาร์เลยทุกทีเนาะมิจิปูจะมาก้าเป็นล้อสักแค่กูพอจะอยู่ตัวบาร์บี เรื่อยๆเราไม่เอาอดูป้าตัวเรื่องนี้เจเน่จะได้สามยาโก้แต่ปีเสกให้อะไรมีอาการใจป่วยก็เนเจเจดีก็เสียกูที่จะลาเจมิชิจินจังเลยก็มิวเชียเมดีอธินาจะส่งจินจังเลยก็เสียป่วยก็ยุ่งเจนี่แต่เปียดเอาตัวมาเลยผู้แข่งในกองสองเนเจดีก็มีอะไรต่างกันไม่ได้รับไปกูสู้ลาวีทุกได้ป่วยมาอากูนี่ไม่เป็นหัวไม่ใจเป๋ชาวนี่เดี๋ยวผมอยากตากูจะขาดเลยเพล่าบีไม่ได้ยิ่งเสียยาวตัวก็ไม่ยืมมองเดมยุ่งไรตัวเลย เมื่อจีบูจะมาก็แม่เจ้ามาแล้วก็มองเจ้ามาแล้วก็ใจป่วยเรียบร้อยนี่เจแปลว่าไปกูพาวิลล์ย่อปีเมื่อจีบูจะมาช่วยมาไปกูคุมยี่เจเน่มองยานเน่แม่ยามาจะชาชาเลยจะสักแค่ไหนกูแล้วก็เนี่ยอายุมันจะเกินสิมาเว่ใจป่วยเพียบว่าเลยแม่ยามใจป่วยมาปูสุพาแล้วก็มองยานใจป่วยมาปูเอ็มพูดีแล้วก็ใจมีด้วยแต่เป็นลูกชายบาร์เลยมองเจ้าเยี่ยเลี้ยนี่สุ่ยเปียวตอนนี้เยี่ยเมื่อจีเย่ ตัวเนี่ยเนเจอร์พิจารณาจะเดียตัวเราเชื่อเป็นซีซีนี่มาเลยพิจารณาเรื่องสัตว์ที่ตัวก็เช่นเช่นนี้เปียวเนี่ยเงี้ยโซจีเป็นลองเป็นช่างยิ่งช่างมองช่างแม่ช่างช่างช่างเนี่ยเช่นเรื่องนี้ตัวเองเชื่อหัวเนื้อดูซีซีเอออาริมาบังส่งจ้าวเลยนอกจากคิดเอาพิจารณาเรื่องตัวจะมาแข่งตัวเล่นกันจ้าเรื่องมีมาพิจารณาเรื่องแต่ไม่มากกว่าซีซีนี่เรื่องเอออาริกาแต่ตีที่บาลีเมย์ยานี้ต้องใจเปิดกันน้องน่าเก่งมา เนเจอร์สิบลูเลอกาตัวจะมาแข่งลูจ่าเรียมีมาเยี่ยมเดียคุกเข่าสิบไปด้วยมิวชิจีเอตัวยาตัดที่เปลี่ยนเปลี่ยนบงโอมองเยี่ยลิงาเยสีแตงกีจ้าแต่เจเน่เต็งอาเปลี่ยนเปลี่ยนมีมาขบหาตีตัวพี่ปาร์เออาจังจากแกนใจไปว่าจะว่ากันยี่พังพังจูบีเม่แม่ช่างมองจังสลิงช่างลูกาเฮียมาพังในตีบังมูกาไม่ยอมจีจะเป็นชนเรือกามูกูเงี้ยลิงยูยอเช่าตัวกันเนี่ยพักแกไม่ช่วยเลือดจอมาลูกเอเจอต้องสั่งเนี่ย เลยๆยาอย่างตาใส่ผิวจ่าเรียกเงี้ยเลยกูนี่ก็พิสมาแตงกายันนาจีเห็นหน้าบงชื่อแนงกูแผ่นสีดอกมูเน่เหม็นทองเมียจ้าจีเลต์มาไม่ลงแล้วตัวปะเสียงยังเสกเงี้ยเช้าเนี่ยกูพิบิยจูเจใส่ผิวลากเกี่ยบาร์เร่เจ้าหนุ่มเมตตาตีบ่พารามุเซ่ยังเห็นวันเนี่ยพิบาร์เร่ทางเสียงเสกเงี้ยเช้าคนเนี่ยมาลุ้ยเลยบีสกายมีผู้ยาใจเยอะกว่ามาปูเวงคันเน่แล้วละเอียงต้องลองจอดซูจิมีบีโอเลต้าปุริกาปูญโญอู พญโยผิวยีนาวเน่เอเลจิยากาปูจารุบาสกายมาพิธีชาตเน่เจงเจใจเว็บเพียบีโอกูเย่จะละทางเสียชิสเซชาคูใจเว็บมาพิธีชารุบะกาเซาเวนอินซันจีเฮกจ้าซงจังแม่แจมยามาจุยาบาร์เอเจนโยเมดากาช่วยโบมาเย่โบเย่เปเดียเดซาพังหูจ้าซงเฮียบาร์เอลิมเปมเมดาลิมเปมเมดากากระนาวเมดาเอตารอพิบีลิมเปมเมดากาทางเสียคนเซกูคุนิมาทางเสียชิสเซงากูซงลาจี เอาเมียมาบีพิธีชาไปเนี่ยมาในทางเก็บบีรอทางเสียชิสเซงอากูที่เซมาลามารอเชมีเนสวาเรียเพื่อจะมุจังเอ็งเลยกูจ้องเลยเชมีกูทักเข้าไปเลยใจหนุ่งกูท่านาชกท้าชีบีมูเนสวาสักคนจีเยสเอาสวาสวาไม่บ่มีซาสักคนดีใจหนุ่งสวาสักแคมปูรุเนตูลูตุเลเนสุยอมีเอ็งเลยกูจ้องเลยใจใครเคเรทางเสียชิสเซคนนั้นคนนี้ที่จ้องเลยใจใครในบีรอพิธีชาเรียด้วยความยินดีจ้า ลิมเป็นเมตากาพิธีชารุกันเลยจะกูเล่นขนาดบีเล่นในชาเร่ลิมเป็นเมตากูท่องเสียชิสเซคนนั้นกูสนาวัยละสตงยันนี่มาเชียนปีมาโคซังบีโอเชียงงูมิโกปูบีทุกอาทิตย์เอ็นดีอากูพี่เนจันเป็นไงบาร์เร่สอยันไปเมตานะสอยันไหนเมตาสอยันไปเมตานะสอยันไหนเมตานะปากาไม่เคยเอาเมตานะจะอยู่จังคินลีรัวพามิบีโอตีบอเวนเลตมาแล้วก็นูกาอาชาตัวมินิเมตาเรนจูแผ่นซีจิงเขย่าบาร์เร่ แม่นาลีมิโรโกพิธีชารุติมไปเลยเด็กค่ะทอมเมดารุลุมยาอาบิโรเอวาสิเอซูช่างขวายามาซาเตมีเนเจสันจิฮิริโกเลวชาเกเรทางเสียชิเซชาคุสอบไปกาลามาเอวาเดต้าตะกุลงโกลามูนายมีมีสายเมตานะปูบังมิโรแม่นาลีโกติมไปใจขยันซีเซงเกเรทางเสียชิเซชาคุกงานนิมารอแม่นาลีโกเลวะเจนซินเนียวนี่เรสอยันนายเมตาโกพิธีชารุกาเพนซียามิบีกาลากระจ้าโกปูทาโรทอมิโอมาเวกเวลมาเร สอยันไปเมตากาเชมพีเบกาเว้นตัวสบะมูไลสบารุเนปูบังมีปิดิชาจัดดีโกอาจารย์ใจใจใครเคเร
ทางเสียอาชีพเสกูกูส่วนละมารอส่วนใหญ่ไปมีตากูพันสิบปีในตัวสูงวินาทางเจ็บมีลูกจีนอะไรส่วนใหญ่ไปมีตากาแต่นี่เนี่ยก็จะเสียเที่ยวปีในเสกูเพื่อจะไปเที่ยวต่อเลยทางเสียกูจะต้องคุณเนี่ยที่เนี่ยจะเสียเหลือสามมือกูสามเอ็กซ์ไปแต่เสียเส้นนี้มารอลูกจีนอยู่กันเนี่ยกลุ่มเก็บอะไรผู้ใหญ่ผู้ใหญ่ก็เสียเมื่อกับผู้วิจิตรตาเนี่ยไปไปที่เสกูเส้นจีนใจใครเด้ ผู้ใหญ่ก็ข้างสองจะมาสิ่งสิ่งใดใดอยู่ในเพื่อส่งตัวเพื่อไปเลยไปที่เสียเสียจังมาในเงี้ยเอ้ยอาชีพเลยไปดูสายเสียฟีดินฮอกาผู้ใหญ่ดีไปที่เสียเสียอาชีพจะอุจจารมาตั้งลงต่อมาแทนดูเอเยเชนสิเลยสิ่งข้างสองจะพิจารณาอยู่ตาบีผู้ใหญ่เล่าออกมาปมมาอาเปียเอ้ยอาลิเซมังอาเซจุนอาชีพต่อเลยลูกอับปากาเอ้ยเนี่ยกันที่เช่นจุ๊เช่นไหนเนี่ยข้างสองจะพิจารณ์ไปผู้ใหญ่ ผู้ใหญ่ยงก็มีที่รอมีอยู่กับเส้นตลาดทุกปีไม่รู้ไม่แน่ที่พ่อแม่เล่าเรามีงานจีเพื่อหมู่ทำอะไรผู้ใหญ่ยงก็เช่นตะเคียนตะหูเรือตาเตสารคามีกล่าวจงคันที่จะเป็นเตสารคามีบีจอนเลียร์ก็คงชื่อเอลูสูบีเวลามาในปีรอเอ็งเลยจูโก้ใจใครเจ้งานในแคมป์ปีที่สามรู้ใจใครในปีรอผู้ใหญ่ยงเล่ามาช่วยส่วนยูปูผู้ไม่ผู้ใช่ผู้ตาอ๋อจะให้จูโก้ผู้ตาเจ้ผู้มูจูโก้ผู้ฟังใจใครเคย ในตัวในตาเรนในส่วนมือเรื่องเอ็งเลยตัวก็จะมาในจีมีเนี่ยชูสุดลุ่นในสมุจจาอันนี้แค่เพื่อนกันไล่ปีเอ็งเลยตัวก็จะช่วยงบปูไล่เดทางกูอยากนั่งเสนาไปลามารอทางกูอยากต้องเสรีกูเนี่ยมาในสายเข้าไปเลยผมไม่อยากผมไม่อยากก็จังด้วยจีมิวมีอะไรในตาจีมิวอยู่อุโมงทบปูเหตุตาพี่ปีตีบ่ปารมุติมาสายนั่นนี่จะแก่ในเจ้ากูจ้องแรงเกลี่ยผมไม่อยากแล้วเอามาปูกันตาปูเสียปูเจียว ผู้ช่วยลีเจ้าเด็กกูมารู้ป่าวมีน้องส่งจะไปยังไงจนในเช้าพี่กูตัวเองสิ่งนี้สิโน่เดี๋ยวสาวเผาจะอุจจาเอ็งเลยตัวก็พามีบีอันนี้มันแข็งจริงจังทั้งเสียเสียคนเอกูไม่ละมารอยินใจไปมาเว่เขาเพียงก็มีบารอเลยเอ็งเลยตัวก็ผู้ไม่ยังเขาเพียงกูในตัวในตาเรกูเล็บยาตัวเลยจะในหลงก็ผู้ไม่ยังจะส่งในลูกมีอย่างจีจ้าไม่มารู้สักจ้าเอ็งเลยยิ่งจะก็มีแข็งอะไรกูมีอย่างจีตะเกตุผู้ไม่ยังกลัวลงจริงกูเลยเล่มแข็งจ้าบ้า จะไปลงตัวไหนต่อมาเรื่องผู้ไม่ยังก็สั่งเลยเนี่ยเจ้ากูใจใครเนี่ยลูกยังจีจ้าเจ้ามาทุกอย่างทางเสียเสียเสกคงกลัวลงเกลี่ยผู้ไม่ยังทั้งกูทางเสียเสียเสกกูเนี่ยมามีที่ปูจะมากะเสกกูจังยังใจยังแค่เจ้ามาไม่ปูจะในหลงกาเลยมาคุยเนี่ยมองเนี่ยเจ้าใครเนี่ยจะพี่นี่ไปเลยมีที่ช่วยลายอย่างเช่นดูแลเช่นเนี่ยจะส่งเนี่ยลูกยังจีนแค่ลาละมูจะในหลงกามีที่ปูจะมาดี แน่เมาเนี่ยมีจีช่วยหลายอย่างแทนกูยืนจังแค่ยังตัวอย่างยังเจนสิเนี่ยค่ะเอาจังจากการใจเปลี่ยนมาอีนี่ยุ่ยอาจารย์เปียตัวจังจะยืนจะอยู่เปลี่ยนส่วนในใจมาเอร่าจังนางเขตมาเฮียเสียมาเจนเจนเสียริกาเปลี่ยนผิวในเจสันจีข้างสองมีจีปูจะมาจังพอบยาวีมีจีช่วยหลายอย่างแทนสักกูยังตัวเรือพอจ้าเจมาปูชูปูชูกับยามามีอะไรจะจอมมาจังด้วยจีมิวมาพักการเว้นอุ้ยอยู่ในจูเสียจีพีอามูทามี ที่บ่มีปารามุเรกาผู้ชูกาพักการเว้นอุ้ยอยู่ในจูแล้วแต่ยาวเสียกูเปลี่ยนแล้วไปแล้วเนี่ยลูกตุสยองมีเอ็งเลยจูโก้ใจใครเคยแล้วเขาเหยียดจอนายกาลากาทางเสียเสียเช้ากูเนี่ยมาทางเสียกูเสียเช้ากูเนี่ยจีกาลาจ้าเสียบีผู้ชูแล้วเอามาตุยเต้าเดียบีผู้สังผู้เว้ผู้ยานายผู้ช่วยปะผู้เปลี่ยนผู้เปลี่ยวจีผู้กุญย์ผู้เจ้าผู้ยาลิซาติโรผิวปะเร่ผู้ชูเหยียดเจ้าจ้าเร่ใจเปลือยกาในตะมีแกมาใจเปลือย ปลิ้นอ่ะใจเปลือยแกงจ่อใจเปลือยเจ้าจะกาใจเปลือยจะบุยอ่ะใจเปลือยไม่เป็นใจเปลือยชิ้นยาจังใจเปลือยและเป็นชิบอใจเปลือยสาเร่ใจเปลือยที่ป่าเร่ทางเสียกูจะเช้ากูเนี่ยมาผู้ช่วยกูตอนนี้อุณหภูมิตั้งแต่กูเบี้ยวพยายามมาพันมีเบี้ยวงั้นแต่ยาวเสียวเบี้ยงคนละบีตาพัดตรงสลงกูจูบีตั้งแต่เข้าไปเร่วินดูสบายวินดูสบายจีอ้วนเนี่ยกูทางเสียเช้าเส้นนักคุณเนี่ย ฟีบอยแล้วมาเซ็งเกอุ้ยช่วยตากามวยพาบีอ้อเอเยี่ยวหลายเรื่องการแม่นเลยเก่งเว้ยมีจีเจนตัวยาวปีสาปีตินจ้าเร่ทางเสียเสียจะคุณเนี่ยมาสบายอยากกูสักแค่มีทางเสียเสียสังอ่ะตีบ่ปารมุมุกิงอ่ะเนเจอร์กูใจแข็งเสียเปลี่ยนมีพี่เจ้ปารมุเรกากล่าวรู้เยอะเลยสักแค่ยังมีพี่เว้ยกล่าวรู้กูใจแข็งเชิงหากูสังจีนี่เลยเก่งเว้ยมีจีมาอ้วนเนี่ยกูพี่ดีชารุแล้วเอาอามูเทียนพียงพียงหลายเชิงกู อาเช่นนับมาลาไหนลูกไปชาไรเดทางกูอยากกู้เงินคุณเนี่ยมาพิธีชารุปะกาเช่นทางมีว่าจะเสียด้วยส่งไม่มีลูกจ้างก็เลยจะกู้แล้วเนี่ยการสังเจมาพิวเวด้วยส่งเงินและแข่งไรเดเช่นสุเรมันกินทางกูที่จีซอนเนี่ยต่อยาวปีพิธีชารี
ကိုလည်းမခံကြပါဘူး။လက်နက်ကင်တပ်ဖွဲ့တွေနဲ့တူလာရောက်တာကိုမြင်တဲ့အခါမိမိဘက်မှစတင်တိုက်ခိုက်ပြီးကော်လင်မျိုးကိုပါမိရှုခဲ့ပါတော့တယ်။ထောင်ရှင်အား96ခုနှစ်တော့ဗြိတိရှ်ရှားရုကထိုးစစ်ဆင်နွှဲခဲ့ပြီးစော်ဘာကြီးကဂျန်ခွင်တောင်ကတက်စကန်ချရွေးခုခံတိုက်ခိုက်တယ်။ဝင်းတို့ကိုစီးနှင်းတိုက်ခိုက်တယ်။ဗြိတိရှ်ရှားရုကစစ်စင်ရေးပြင်နောက်လိုက်တွေကိုရှားရုငွေတွေနဲ့မြားပြ
ဒီနေ့ကနေ့ထိုင်ပြီးနောက်ဆုံး1923ခုနှစ်ဦးရီတော်ညောင်ရွှေစောပါဆက်မောင်စစ်ဆောင်မှုကြောင့်မြန်မာနိုင်ငံတွင်ပြန်လည်ဝင်ရောက်နေထိုင်ပါတယ်။ရွှေကျိုးဖြူမင်းသားရွှေကျိုးဖြူမင်းသားကမင်းထုံးမင်းနဲ့ပုံနာမြန်မာကားပြမောင်မငယ်တအူးကတင်မြေရရတဲ့မင်းသားဖြစ်ပြီးကျိုးဖြူရွာကိုပိုက်စားပေးသနာခြင်းခံရပြီး 1885ခုမှာချင်းတွင်းစီရင်စုတောင်ပိုင်းပုံတော်ဒေသမှာအခြေဆိုင်စခန်းချတော်လန်ခဲ့တယ်။ကံလယ်မှာဆန်နှန်းဆောက်ပြီးတလုံးကြီးတွေနဲ့တစ်တက်တီးခဲ့တော်တယ်။ဖန်ကြီးနဲ့ပူခန်းကြီးဒေသတီအောစာပြန့်နှံ့ခဲ့ပြီးနောက်လိုက်တွေကဘိုးကျော်ကောင်းမြင်ကွေးမင်းသားရဲ့ညီဝမ်ကွဲတော်ဆက်သူဘရင်ခံမင်းသားဦးသာကြီးချင်းတောင်မှာချင်းကောင်းဆောင်နေတဲ့ပေါင်းဆက်ပြီးနေကျက်ကိုနှစ်ပေါင်းများစွာတော်လန်ခ
ထောင်ရှိရာရှိစက်ချက်ကုနေကစာပြီးနေကျန်းစန်းကျင်လှောင်ရှားမှုတွေကိုခေါင်းဆောင်ခဲ့ပါတယ်ဗီဒီရှားတို့ထက်အញ្ញံခံသူတွေကိုပဲတိုက်ခိုက်ခဲ့ပြီးထောင်ရှိရာရှိစက်ရှိခုနေဒီဇင်မာလာတွင်ကန်နေအဝတီနေတွင်ကိုဗီဒီရှားစစ်ကြောင်းနှစ်ကြောင်းဝင်ရောက်တိုက်ခိုက်ပြီးတောင်ဘက်စစ်ကြောင်းကိုကန်နေဟာဗီကလက်ကောင်မြောက်ဘက်စစ်ကြောင်းကိုဖုံးမှုချုပ်တောလက်ကလက်ကောင်ဦးစီးပြီးတော့တောင်
နောက်ဆုံးတော့အင်အားကောင်းတဲ့နယ်ကျေတို့ကခန္ဓာရဝတီကိုတင်ပိုင်လိုက်ပါတယ်။ကျွမ်ပီကောဖူဆွန်ပတ်ချင်းတောင်နယ်ဖလန်းမြို့ကတာဆုံချင်းလူမျိုးတွေရဲ့ခေါင်းဆောင်ဖြစ်ပြီးကျွမ်ပီကချင်းလူမျိုးစုနယ်များပြားကိုမိမိခေါင်းဆောင်မှုအောက်မှာတင်သွင်းနိုင်ပြီးအထက်မြန်မာနိုင်ငံမြေပြင်ကိုတင်ပိုင်ခဲ့ပြီးပြည်သူ့ရှာတက်တဲ့တောင်ပေါ်တက်လာတဲ့အခါပြန်လည်ခုခံတိုက်ခိုက်ခဲ့တယ
ban tole ma om yin ma juan bi ga shwe jo pyu min da ne paung mi british ro ko ton lan ka bi lo british ro ga juan bi a ma nai na chaung ta phit tu ban mon a phan si ka bi lo lat na kwa ha de british ko ma nai nai man ti ywe juan bi ko lun ngain chan da kwe pe ba ga da san chin lo lat na cha mi so de kan lan cha om yin na chaung juan bi ye ne che san chin yi ga a song tat twa ro de juan bi ga 1930 ku ne ma kwe lun ka ba de bo na jo ပုပ်ပါနဲ့တဝိုင်းနေကျဲတော်လိုင်းတမဘူးနဲ့ကျော်ကပုပ်ပါရွာသားဘီနော့ဆရာကြီးဦးနဲ့ဒေါ်အက်တိုရဲ့သားငယ်မီမောင်ရွှေစင်မှာပကံနယ်မှာဖိုးချိုဝဲလောင်မှာဘူရညွန်းကျွန်းပင်ကြီးကဘူလာကျော်နဲ့တူနေကျဲကိုလူစုယုံပြီးတော်လန်ပြီးတော့ပုပ်ပါမှာကိုလာကျော်ကိုဖားကြီးကိုရွှေဘူစားရှိတဲ့မျိုးချစ်တပ်သားတွေကိုစုဆောင်စီယုံ၍အင်္ဂလိပ်ကိုတော်လန်တိုက်ခိုက်ခဲ့တယ်။အင်္ဂလိပ်ကိုပ
ပြည်သူဖို့ရွှေဘိုးရဲ့တစ္ဆာဖောက်မှုကြောင့်နေကျဲလက်နဲ့မတည်တပည့်လက်နဲ့တေဆုံးရတော်တယ်ရွှေတော်ဘူးဦးမင်းဘူးဦးမင်းဘူးရဲ့ဇာတိကနမောက်ပိုင်ပင်မြို့ဖြစ်ပြီးအဖေဦးချင်းအမိတော်ဘူးကမွေးဖွားပြီးတော့ဦးမင်းဘူးကမင်းတုံးမင်းတရားလက်ထက်မိတိလာခရိုင်ပင်တလဲမြို့နယ်သုံးထပ်အိုင်တကြီးဖြစ်အမှုထမ်းပြီးအမှုတော်ကိုတက်ဆွန်ကြိုးပမ်းထားရမှုကြောင့်ရွှေတော်ဘူးဖွဲရပါတယ်
ပြည်နယ်မိသားပိုးရွှေလောင်းနှင့်အဆက်အသွယ်ရှိတဲ့ဆေဘူရမှာအင်္ဂလိပ်တပ်ခွဲတစ်ခွဲနဲ့တိုက်ပွဲဖြစ်ပွားပြီးအင်္ဂလိပ်တို့များစွာကြာဆုံးတဲ့ထမန်ငယ်မှာထမန်တိုက်ပွဲဖြစ်ပြီးရှင်းတိုက်ပွဲကကြည်သိမ်းခဲ့ပြီးပင်အေးရမှာမိမိရဲ့တမက်ရဲ့နေအိမ်မှာစေကူတာခရင်ကွယ်လွန်ပါတယ်။ဦးမင်းဘိုတော်လိုင်းနေမိကကျဲဝန်းခဲ့ပြီးတော့မြောက်ဖွဲ့မန္တလေးမြို့မှာတောင်ဘက်တ
ဖြစ်ပြီးထောင်နေရာငါးခုနှစ်မှာမွေးဖွားပြီးတော့ဥတာရဲ့အကိုပေါင်မြွေဝင်ဥဖာရဲ့သမီးမလေးနဲ့အိမ်အောင်ကြပြီးပေါင်မြွေဝင်ရဲ့လက်အောက်မှာရွှေတိုက်စည်ရင်းဝင်စည်ရဲတော်ကြီးဖြစ်အမှုထမ်းပါတယ်ထောင်နေရာ၄၀ခုနှစ်ခုပါတော်မူပြီးထောင်နေရာ၄၀ရှိခုနှစ်မှာဗြိတိရှားတက်တီရော်လီမြို့ကိုတက်ရောက်လာပြီးတော့ဦးရကိုကိုရှားရူးနဲ့များတော်လဲလက်မခံမဲတော်လန်တိုက်ခိုက်ခဲ့တယ်ဖိုရ
โซโยลาวเชปอกจะมาโรปจีอูทองบูเจเปียนชาวอูยันจูเจอูสกาเจลินดองยาอูตาเลเจอูจาวูเกโซเกมาเจตูปูฟังทาวาเรปูยากูกาตเนกะโตลัยเซนเวบิโรนามะจันพินิเซมีวานิมาอังกฤษเจกาพัมมิบีอังกฤษตัวนาวซงเซเกียรูเบโตเลเลมะเคทูจังจูเปตัพยาลาโจเรเซียโรอูโอตมาปวนพิวมิวเนมา ထောင်ရှိရာရှစ်ဆန်ငါးခုနှစ်တော်လိုင်းကောင်းဆောင်နေစစ်တွေမြို့မှာတထောင်ကိုရာပြည်နယ်လောက်မှနိုင်ငံရေးစက်ကောင်မှထင်ရှားကျော်ကြားခဲ့တဲ့ဆရာတော်ဦးအုပ်တမနဲ့အမတ်မားကြပါရယ်တို့ဖြစ်၍ဆရာတော်ဦးအုပ်တမရဲ့အထုပ်ပတိကျင်းကိုဖော်ပြအပ်ပါရယ်ဆရာတော်ဦးအုပ်တမကစစ်တွေမြို့သားဖြစ်ပြီး20ရာစုစောပိုင်းမှာနိုင်ငံရေးလောကမှထင်ရှားပြီးဆရာတော်ကအီဂျစ်ပြည်နယ်အိန္ဒိယဂျပန်နိုင်
Japan bima ni sen teo gong zang, son yue sen e miu ta yin nanya yi kisa ri gu su ni gare, saro ga prama ka ba se bi jing a sa bi, wayan bi e lo shamu ri pao wen biro nanya yi tia ri gu, sa ten ho cha gare, saro ye ho bio cha chao, ta nga ta ma ka ti ni, ta na yin lo po pao la gare, saro ye, gare tau ta toa su re, ho bio cha ya, mi ma na yin ma wen ta nu miu ta yi se jari, po mu ta cha la gare, Tang Guya Nasetaku, Sukle Jia Mahobionis in English Yaga, Pansi Dia Savi, Tang Dani Abje Bigade, Siaroga, Mimananga, the Maima Nanga, Lushamuja, Tamazo, Abje Bigare, Siaroba, Siaro Toka, Abide, GCB, Tinziga, Siarogu, Jumpu, Bittin Shalabi, Siaro Tanga, Lula Zino, English Yago, Sentina, Tang Taman, Tang Dan, Bittan, Bigayabjane, Tanga Lula B, and now India B, Materemu Majimbare, India Gongre Party, ဒီလကံကိုတက်ရောက်ပြီးတော့မြန်မာနိုင်ငံကိုပြန်လည်ရောက်ရှိလာတဲ့အခါဘူးသေးနေကိုလှုပ်ဆော်အပ်ပြရာကြောင့်အဖမ်းခံရတယ်။ဤသို့နဲ့တိုင်းပြည်နယ်လူမျိုးတွေဆရာတော်ဦးဥတ္တမကထောင်ချင်းချင်းကြောက်ခင်ရင်1900တုံးဆက်ကိုခုနှစ်တွင်ထောင်ထဲမှာပဲပြန်လုံတော်မူခဲ့ပါတယ်။ကိုတီကိုနန်ကိုကြံခန်းနဲ့နေထိုင်ခဲ့တဲ့မြန်မာလူမျိုးတို့ဖို့ဗြိတိသျှရဲ့ပြည်ရဲ့ကြွယ်ဝမှုကြောင့်နိုင်
ကျွန်တော်တို့ရဲ့အနိုင်မခံအရှုံးမပေးနေချက်အင်္ဂလိပ်တို့ကိုရရလက်နဲ့လူသူစုဆောင်ပြီးတွန်းလှန်တိုက်ခိုက်ကြတယ်။မြန်မာတမိုင်းဆရာတို့တမိုင်းမတင်နိုင်ခဲ့တဲ့တော်လန်မျိုးချစ်အာဇာနည်တွေရဲ့ဖြစ်ရတွေကထိမျိုးပြောက်ွယ်သွားတာရင်းနှီးဖွယ်ရကောင်းလာပါတယ်။မြန်မာနိုင်ငံတမိုင်းဌာနသူတေတီတို့ပဲလက်ကောက်ဖြစ်အကြောင်းရှိရာတွေကိုရေးသားရမှာနိုင်ငံသားစာရေးဆရာတွေရဲ့ရေးသားဖော်ပြချ
တို့တော့တော်လန်ကြသူမျိုးချစ်တို့ရဲ့တိုက်ပွဲအားလုံးကိုဆုံစီမှန်ကန်တိကျစွာဖော်ထုတ်နိုင်ခြင်းမရှိသေးပါကျွန်တော်တို့ခေတ်ကအနှစ်ပေါင်း100ကျော်ကျော်လွန်ခဲ့ပြီဖြစ်ရတော့တိမီသူတွေရဲ့ကိုတွေ့ဖြစ်တွေကိုမေးမြန်းသူတွေတနာလုံးနိုင်စွာမရှိတော့ပါတို့တော့အဆက်နွယ်တော်များကတိုးမီစုဆောင်ထားတဲ့တည်တည်တိုက်တဲ့ချက်လက်တွေကိုဖော်ထုတ်ရေးသားရဲ့တာဝန်ရှိပါတယ်ချင်းတို့လေ့လာမှသားချက်တွေ
ပြည်သူများကိုစစ်ကောင်စီရဲ့ဒေါ်လာမှုကြောင့်စလင်းဘက်ကမင်းကြီးဗုဒ္ဓမာရဲ့တော်လန်ရေးနေကျဆန့်ကျင်ရေးကိုတမိုင်းတင်ထိုက်တဲ့ကွန်ပျူတာတဲ့အာဇာနည်မျိုးချစ်စာတီမှထပ်တန်တဲ့သူရဲကောင်းဖြစ်တင်စားခြင်းကတင်စားထားတဲ့တာတင်စားခြင်းမှာဘဲကြောင့်ဆိုတော့နေကျကိုထောင်ရှိရာ80ငါးခုမှထောင်ရှိရာ80ခုဆုံးလာသည့်ခုခံတိုက်ခိုက်ခြင်းတိုက်ပွဲများမှာနေကျတို့ဘက်ကစစ်တီတပ်သားပေါင်းများများ
ရှိတဲ့ဆက်ဆက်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 ရှိတဲ့ဆက်ဆက
ပမာရုပကလည်းခုံစားချက်နှစ်ချက်ရှိပါတယ်။ရင်းကုံစားချက်နှစ်ချက်ကပမာရုရဲ့အမခန်းနယ်လောက်တဲ့သူရတတိနယ်ပြောမကုန်လိုက်တဲ့ထထကြကြလုံလောက်ရိယာရှိသူပါ။ကျွန်တော်တို့အင်္ဂလိပ်ဘက်ကစီကဲရာနယ်လက်နယ်ရာတာနေတဲ့နေသူပမာရုပကလည်းခုံစားချက်နှစ်ချက်ရှိပါတယ်။ရင်းကုံစားချက်နှစ်ချက်ကပမာရုရဲ့အမခန်းနယ်နဲ့သူရတတိနယ်ပြောမကုန်လိုက်တဲ့ထထကြကြလုံလောက်ရိယာရှိမှုလို့ပါ။မြန်မာမျိုးချစ
ကဘာကြည်တော်လေဦးရမကြည်နိုင်မှာအရင်ရှေ့စနေရလနဲ့နဲ့အနာယူနိုင်ငံနဲ့ပဲချက်ထွေလို့ကြရတယ်နေချက်တွေရဲ့ပုံရိပ်တွေကရခုထိပြန့်လွင့်နေစေဖြစ်ပါတော့တယ်ပြည်ထောင်စုမြန်မာနိုင်ငံကအင်အားကြီးမှရွေးချေခံဝါဒချင်းမတူကွဲပြားခြားနားတယ်မတင်တော်တဲ့နိုင်ငံကြီးနဲ့နိုင်ငံတစ်ခုကြားတရှိပြီးအခြားကဘာနေချက်လက်တွေ့ဝါဒတွေကလည်းမြန်မာနိုင်ငံကိုကျွံပြူရန်ဖန်တီးနေတယ်ယနေ့ကာလမှာမြန်
ပြောလဲမကြုံတွေ့နိုင်မှာဖြစ်တယ်။အဲဒါကြောင့်မုံချောင်းလူမျိုးကမျိုးချစ်စာနေမြင့်ကြီးဗုဒ္ဓမာကျောင်းကိုနားထောင်ရခြင်းနဲ့စာတိမန်တက်ကြွရဲ့မျိုးချစ်စိတ်တဲ့ရှင်သန်ထမြက်လာပြီးသူကျော်ဖြစ်နုံနဲ့မခံတဲ့ပြည်တော်စုသားတွေဖြစ်ကြပါစေလို့ဆန္ဒပြုရင်းဤကောင်ချုပ်အပ်ပါရဲ့ရှင်။ဟုတ်ကဲ့ပါရှင်။အခုဆိုရင်တော့စာအုပ်အောင်စိုးရေးသားထားတဲ့နေချက်ကိုတော်လန်တော့ဗုဒ္ဓ